어두운 조명 아래 또 시작되는 move 우아한 손짓 은근한 눈빛 투명한 창가에 하나만 알려주세요 어디에 살고 있는지. 저기 스케치북 나와가지고 네네. 소식 들으셨어요? 1등 했다고 좀 희열이 형 그거 논란이 좀 될 것 같은데. 어쨌든 뭐 인생을 살다 보면 다양한 일들이 일어나니까. 안녕하세요. 안녕하세요. 네, 안녕하세요. 안녕하세요. 이쪽으로 오세요. 이쪽으로 오세요. 반갑습니다. 안녕하세요. 우리 그 안녕하세요. 작사가님이시죠? 썼다 하면 음원 사이트 올킬 현 작사계 최고 대세 아이돌 전담 작사가 서지읍 씨입니다. 반갑습니다. 야, 이거 저기 으르렁 그죠? 네. 으르렁. 진짜요? 예. 170곡 가까이 작사를 하셨고 어떤 곡들을 좀 작사하셨는지 여쭤봐도 됩니까? 트윙클. 나는 twinkle 티가 나 Sweet never never give up 살짝 설렜어 아추도 있었고. 아추구나. 야. 재채기가 나온다. 이름부터가 서지음. 이게 뭔가 작사를 하기 위해 이게 그냥 이름을 지은 것처럼. 그쵸. 예. 본명이세요? 아니요. 제가 아니에요? 지었어요. 서지음으로? 네, 서지음. 왜 서지음으로? 한글로 제가 좀 좋아하는 동사 중에 짓다라는 말을 좋아해가지고. 네. 그럼 본명이 본명은 정화요. 서정화? 네. 작사를 하시니까 아무래도 문과 쪽에 좀. 고등학교 때는 완전히 문과고 예. 초등학교 때부터 계속 문예부. 문예부. 네. 글 계속 쓰고 이런 걸 좀 좋아하셨어요? 네, 원래 좋아했어요. 어쩐지. 작사가가 되신 좀 계기가 좀 궁금해요. 원래 음악 좋아하고 글 쓰는 거 좋아하고 그런 성향이 있었는데 네. 언젠가 실용음악 학원 같은 데를 좀 제가 많이 다녔어요. 기타 뭐 조금 배우고 반주 코드 잡는 거 조금 배우고 네 뭐 이러다가 작사라는 거를 딱 본 순간 이거 내가 좀 잘하겠는데 이런 생각이 진짜? 들어가지고 보통 사실 이런 거 갖기 힘들거든요. 자신감 뿜뿜이. 자신감이 진짜. 네 그래서 선택이 틀리지 않았어요. 근데 다행히도 잘 풀렸죠. 가사에서 좀 쉽게 볼 수 없는 형태의 단어들을 좀 많이 사용을 해요. 그죠? 저는 그 진짜 실제로 그 아추라는 노래를 굉장히 또 좋아하고 맞아요. 좋아하죠 제가. 네, 맞아요. 널 보면 재채기가 나올 것 같아 너만 보면 해주고픈 얘기가 참 많아 이 아추를 들을 때마다 야, 이 가사를 어떻게 썼을까? 너무 상큼해요. 재채기를 가사가. 애취! 뭐 이런 거. 애취 이런 거. 아충. 아추. 그런 것들을 어떻게 생각을 좀 하신 거예요? 사실 거기에 가이드가 있어요. 네. 영어로 가이드가 있는데 발음이 일단 비슷해야 돼요. 그 가이드를 맞아요. 보내주신 거예요? 네, 그 원래 just you 뭐 이런 느낌이었는데 그래서 아추로 바꾸고 그런 네, 걸 좀 그런 비슷하게 거 하자 해서 아추로. 네, 아추. 으르렁은 뭘 생각하시면서 이게 쓰신 거예요? 으르렁이요. 후렴구에 네. 으르렁 으르렁, 네 이렇게 네. 하는데 그 관용구가 일단 먼저 떠올랐어요. 그리고 으르렁. 나서 네 그걸 바탕으로 해서 나머지 것도 저도 사실은 좀 부끄럽지만 이번에 조남지대 노래를 남창희 씨랑 공동 작사를 저희가 이번에 나올 곡이요. 이번에 나온 노래가 진짜요? 네, 나온 노래가 이제 바보야 왜 그래라고 있는데 네, 부끄럽지만 바보야 또 왜 그래 노래가 늘 바보가 들어가고 네. 늘 소주가 들어가고. 소주가 들어가고 술 한 잔 예, 술 한 잔이 늘 들어가요. 먹을 마신다 어디 있는지 물어보고 생각이 난다 미안하다. 예. 제가 안 그래도 찾아봤거든요. 네네. 네. 거지야 이거밖에 안 나와가지고. 이제 깜짝 거지야가 놀랐잖아요, 지금. 거지야가 예. 데뷔곡. 거기 지금 어디야가 네. 데뷔곡이고 진짜 어렵더라고 이게. 어려워요. 작사하는 게 이게 쉽지가 않아요. 내가 쓴 가사의 좀 특징을 얘기하신다면 좀 어떤 특징이 있을까요? 제가 영상을 머릿속에 떠올리면서 쓰는 편이라 그러니까 어떤 분이 댓글로 쓰신 것도 봤는데 이렇게 눈에 영상이 떠오른다. 이렇게 눈을 감고 들으면 머릿속에 영상이 떠오른다고 하시더라고요. 그래서 좀 구체적으로 그런 게 이제 영상이 특징이지 떠오르는 않을까. 가사들이. 그럼 저는 이제 궁금한 게 이제 오마이갓 번지의 노래 좋아하는데
네 마음 위로 번지. 그 두 번째는 착지 이게. 너 거기서 너무 와 어떻게 그런 생각을 할까 생각을 했거든요. 감사합니다. 뭘 생각하면서 너무 상큼하잖아요. 그냥 바다 위에서 막 이렇게 번지 점프를 하는 장면. 막 나중에는 바다랑 하늘이 막 뒤바뀌기도 하고 막 그런 상상을 막 하다 보면은 너무 재밌어요. 또다시 한번 번지 하늘을 날아갈 때 이제 날아가 사랑이라고 하는 우주에 뭐 빠진다든가. 그쵸. 제가 잘 모르지만 진짜 이게 문과적이시다. 그래요? 바다가 하늘이 바뀌는 건 상상도 안 해봤거든요, 저는. 과학적으로 하면은 뭐 말이 안 되고 뭐. 뭐 이게 그러니까 뭐 그런 상상력. 문과는 사실 그러니까 이꼴이 있잖아요. 네. 이과는 여기 앞과 뒤가 정말로 같아야 되지만. 네, 성립이 돼야 같아야 되는. 되지만 성립이 돼야 네. 되지만 문과는 말도 안 되는 걸 두 개 붙여놔도 말이 되게 만들 수 있는 게 능력이 있어야 되는 것 같아요. 이것도 말이 된다. 네. 재밌다. 이과는 네. 이 앞과 뒤가 네. 똑같아야 되지만 네. 문과는 무엇이든 가능하다. 그러니까 예를 들면 어. 이별과 조명, 갖게 만들 수 이별은 있느냐. 조명이다. 뭐 이런 식으로 해서 아까 박사님께 한번 조명은 이별이다. 이걸 한번 증명해 줄 수 있겠으면 박사님 이거는 무슨 말인지 모르겠는데요. 이거 승립 자체가 안 되죠. 그렇죠. 이별을 조명이라고. 조명이요? 이별이 왜 조명이죠? 이거면 A는 A고 B는 B지. A가 갑자기 B라고 얘기하면 굉장히 당황스러운데 이별이 조명이다? 아닐 것 같은데 조명은 되게 반짝반짝 빛나는 거잖아요. 이별은 되게 슬픈 거 아닌가요? 저는 감도 못 잡겠는데 왜 그런 얘기를 하신 거죠? 박사님 이거는 무슨 말인지 모르겠는데요. 이거 승립 자체가 안 그렇죠, 되죠. 그렇죠. 그러실 수도 근데 있는데 하지만 문과적으로 봤을 때 가능하지. 이별은 뭐 조명이 켜진 게 사랑이라면 꺼지면 이별이다. 뭐 이렇게. 네, 가능하죠. 문과세요? 네, 저 문과. 저 완전 문과예요. 우리 작사가님께서 직접 뽑은 내 최고의 가사 오마이걸 윈디데이하고 네. 그다음에 레드벨벳의 LP. 네. 예. 윈디데이를 쓸 때 메모장에 메모를 해놓은 게 있어요. 그러니까 내 마음에 수천 개의 바람개비라고 메모를 해놓은 게 있는데 제가 어떤 영상을 상상했냐면 맑은 날씨에 언덕이 있어요. 언덕이 있고 거기에 바람개비가 엄청 많이 꽂혀 있는 바람개비의 언덕이 있는 거예요. 그려져요. 예, 얘기하시니까 네, 그려집니다. 그래서 그걸 이제 마음이라고 가정을 하고 내 마음에. 네, 그 사람을 떠올리거나 생각하면 거기에 바람개비가 막 돌아가는 거예요. 그 사람을 생각합니다. 네. 내 마음에 바람이 부는군요. 네, 내 마음에 바람이 불어서 막 돌아가는 거예요, 바람개비가. 그래서 그런 걸 상상하면서. 예. 너의 입김에 흔들려가지고 바람개비가 흔들린다는 거예요. 너무 좋다. 이게 조금 전에 그 박사님을 만나 뵙다가 네네. 우리 작사님은 분위기가 이렇게 또 달라지네. 아까는 무슨 뭐 과학자님 공기가 계셨으면 바람개비가 풍속에 의해서 뭐 이제 그 얘기 나왔을 거예요. 미터 퍼 세컨 나오고 시속 그죠? 뭐 해서. 아까는 좀 뇌 쪽이 활발해졌다면 지금은 마음이 진짜. 가슴이 좀 이렇게 활발해지는 느낌? 또 촉촉해지네요. 네. 약간 좀 저는 약간 지금 심장이 뛰어요. 뛰어야 돼요. 우리 안 뛰면 죽어요. 그런 거예요? 당연한 거. 그렇죠? 이건 또 어떻습니까? 이거는 LP 판이 있잖아요. 네. 그거를 사람의 마음이라고 생각을 하고 일단. 비유를 해서 LP가 있고 손끝, 발끝 거기에 바늘이 있잖아요. 있죠. 이제 손끝, 발끝으로 그 사람의 마음의 결을 읽는 거예요. 난 어느새 내게 손을 뻗어 네 둥그런 맘에 결을 읽어 너 발끝으로 난 돌아 난 춤을 춰난 꿈을 꿔 그 사람의 마음의 결을 읽는 거예요. 읽어서 너무 좋다. 네. 그래서 마음에 오글거리세요. 네가 LP고 네, 나는 너의 마음을 손가락으로. 너의 마음을 읽어서 이게 점점 이제 안쪽으로 가까이 중심부로 들어가잖아요. 그거 자체가 음악이 된다는 게 사랑의 과정 같아서. 따뜻하다. 아름답다. 다가가고 있잖아요. 우린 조금 느리게. 네. 그랬구나. 네. 정말 또 똑같이 내가 들었던 노래인데도 다르게 느껴질 것 같은 생각이 드는 거예요. 오늘 네. 밤새 들어보세요. 음악 듣도 자야겠어요. 네, 들어보세요. 음악 듣다 저는 뭐
항상 아시잖아요. 위스키 제가 딱 네. 거르렁거르렁, 예. 거르렁거르렁 집에 있는 스피커를 통해서 음악을 듣고 자고. 가장 오랜 시간 걸린 곡은 어떤 겁니까? 일렉트릭 샥이 사실 그 벌스 부분에 4행시가 2개가 들어가거든요. 천천 전류들이 점점 전류들이 몸에 타고 흘러다녀 기절할 듯 아슬아슬 찌릿찌릿 충충 충분해 네 사랑이 과분해 격격격하게 날 아끼는 거다 거기에 전기 충격 이렇게 4행시가 2개가 아, 그게 사행시예요? 나 몰랐네. 진짜요? 예. 4행시를 여러 개를 써서 드렸죠. 아, 그 중에 하나가 그 중에 하나가 전기 충격이었어요. 일렉트릭 쇼크예요. 이게 이제 요걸 분석을 해놓았어요. 아 이과에서. 나의 모든 걸. 예. 나의 모든 걸 사로잡은 에너지 뭔지도 모르겠어. 이게 U2 가로 닫고 R가 이게 뭐야? 이거는 뭐 음표인가? 뭐 이렇게 해서 이제로에 위로. 야, 조세. 예. 유로는 심했다. 예, 이- 에너지 아니야, 에너지. 아, 에너지예요? 몰라, 나도 잘. 예. 이거 뭐 새싹이에요? 뭐예요? 이거 새싹이야? 알투? 분수야? R2D2인가? 이게 뭐야? 아, R2D2인가? U는 마이너스 적분기호죠. 그다음에 4파이 입실론 분의 1이고 R제곱분의 1이고 DPDR. 이 포텐셜의 잠재적 에너지입니다. 물이 높은 곳에서 아래로 떨어지면은 그걸로 저희가 발전을 하잖아요. 수력 발전 같은 거. 그러니까 전자가 높은 데 있다가 떨어지면서 에너지를 방출하는 게 그게 빛으로 나오거든요. 뒤에 이제 빛이 나오잖아요. 레이저가. 그 에너지를 얘기하신 것 같아요. 그러니까 전기적 에너지가 뭐 있어. 근데 에너지는 정기적으로 생기는 건데 어떻게 사람한테 이런 에너지가 있냐라는 표현하신 것 같고. 내 마음 깊은 곳 증폭되는 에너지 증폭은 트랜지스터로 하는 게 정석인데 가사 쓴 사람이 실수하시더라. 전기나 이런 거 증폭할 때 트랜지스터라는 저 과학자들이 쓰는 그 반도체 소자 같은 게 있습니다. 그래서 그런 걸 통해 증폭을 하는데 뭐 마음속에서 갑자기 증폭을 된다고 하니 어떻게 하면 좀 작사를 잘할 수 있을까에 대해서 좀 얘기를 해주시나요? 네. 연습을 많이 하는 게 중요할 것 같은데 네. 데모가 없으니까 네. 음원 사이트에 팝송을 하나 끄집어 와서 그냥 팝송을 가지고 연습을 조금 많이 해보는 가사를? 네, 가사를 한글 가사를 팝송에다가 붙여보는 연습을 뭔지 알겠다. 네, 그러니까 뭐 데모가 보통 이제 저도 몇 번 데모를 들어봤지만 영어도 뭐 진짜 영어가 아니고 막 Every song for fun, that's going here, 뭐 이렇게 오면은 그거에 한번 가사를 붙여보듯이. 네. 근데 예를 들면 Yesterday All My Trouble 뭐 이렇게 시작이 되면 거기에 뭐 이걸 사랑 노래로 한번 해봐야겠다. 뭐 예전부터 뭐 예전부터 네. 뭐 너를 이렇게. 정말 사랑했었어. 아니면 뭐 뭐 이렇게. 그런 이거를 식으로. 이별의 노래로 해봐야겠다. 그럼 예스터데이를 가지고 또 이별을 연습을 해보고. 아, 이 도움이 되겠네요. 예, 이게 진짜 재밌다. 예? 진짜 재밌어요. 뭐 이렇게 좀 써요. 얘기를 듣는 게 재밌고 네. 계속 머릿속으로 나중에 또 어떤 작사를 해볼까 어떤 글을 써볼까 이제 이런 생각에 저도 이제 끄적거리는 걸 굉장히 좋아하거든요. 아, 그래요. 그르렁으로 한번 써봐요. 그리고 집에 가서 쫙 씻고 그 호텔 가운 있잖아요. 그거 입고 얼음 도로르륵 해가지고 위스키 그럼 자, 그럼 저 공통 질문 한번 드려볼까요? 공통신문 눈이 녹으면 봄이 오겠죠. 네. 다르다 진짜 재밌네. 진짜 그러네. 네. 눈이 녹으면 물이 되는 거죠. 봄이 오겠죠. 네. 다르다 진짜. 이야. 아니 그 해와 달 중에는 뭐가 더 좋으세요? 저는 달이 더 좋아. 해는 한 번도 직접 본 적이 없어요. 그래서 약간 대스타 같은 느낌이면 달은 조금 측은한 동네 친구 같은 느낌. 역시 다가가면 다르네. 그래서 그 박사님도 달을 얘기하셨지만 달은 눈으로 봐도 관찰되고 뭐 망원경을 쓰면은 사실은 그 표면에 오돌토돌한 그런 거 보면서 감탄도 하고. 별이 반짝이는 이유는 혹시? 별을 이렇게 보고 있으면 걔네들이 깜빡깜빡 하잖아요. 근데 그게 말을 거는 것 같은 거예요. 그래서 사랑한다. 그래서 사랑한다. 깜빡임이 별의 언어지 않을까. 약간 모스부호 같기도 하고. 이야. 사랑하는 사람이 나 얼만큼 사랑이라고 물으면 뭐라고 얘기를 하고 싶으세요? 동생이 가끔 저렇게 질문을 많이 하거든요. 나 얼만큼 사랑해 이렇게 하면은 이렇게 엄청 작게 이만큼 빼고 다 해, 이렇게. 이만큼 빼고다. 네, 최대한 작게 해야 돼요.
그 빼고 얼마큼 사랑해라고 그러면 뭐라고 얘기를? 얼만큼 사랑해? 갑자기 또 왜 이렇게 떨리지? 얼만큼 사랑해? 얼마큼 사랑해? 지금 그 사랑에 대한 얘기하는 시간조차 너무 아까울 만큼 꼴값 떨고 앉아. 그 얘기를 하는 시간 동안 꼴값 떨고 우리가 앉았어. 사랑을 나눌 수 있는 시간이 지나가고 있는데 예. 아 좋아요, 좋아요. 예. 퀴즈를 풀 의향이 있는지. 유키스 예스. 예스. 문제 드립니다. 이것은 거울로 삼을 만한 본보기라는 뜻인데요. 과거 중국인들이 거북이 등에 불을 올려놔 생기는 균열로 기륭을 점치거나 거울에 비치는 모습을 보고 과거를 돌아봤다는 데서 이것이 유래됐습니다. 흔히 많은 사람들이 이것이 되다라는 표현으로 쓰이는 이것은 무엇일까요? 어려운데. 경감? 자, 맞으면 100만 원의 상금을 드립니다. 자, 정답은요? 귀감. 귀감이구나. 맞다, 귀감. 귀감이 된다. 거의 아, 거북귀의 이게 거울감이구나. 자, 우리 조셉. 네. 우와. 노란색 오늘 입었. 노란색 옷을 입고 오셨어요. 네. 노란색이 오늘 또 예. 직접 제가요 한번. 네 그러면 노란색으로. 저는 얄궂은 거 아니고 좋은 걸로 뽑아드릴게요. 그래요. 아 진짜요? 요겁니다. 네. 좋습니다. 우와. 뭐예요? 야구진 거네요. 카멜레온 쿠션. 어유, 야, 저 뭐야, 저 뭐야. 뭔데? 어우. 한 마리 하시면 되겠네. 우와. 어우, 야, 이거 무섭지 않아? 좀 징그러워. 감사합니다. 고맙습니다. 감사합니다. 감사합니다.